네, 안녕하십니까. 저는 오늘 사회를 맡은 신앙성가 박성현입니다. 인사 올리겠습니다. 네, 시와 낭만이 있는 옥천. 지금 이곳에서는 옥천이 낳은 현재 씨의 아버지 정지용 시인님이 드리는 문학축제인 제37회 지용제가 열리고 있습니다. 오늘은 지용제의 마지막 날입니다. 축제의 내미를 장식할 제11회 정지용 전국신앙송대의 참가를 위해 이곳 옥천을 찾아주신 본선 진출자 여러분들과 신앙송을 사랑하는 관객 여러분들을 진심으로 환영합니다. 오늘 이 자리에 계신 모든 분들이 시로 행복한 시간을 같이 만들었으면 좋겠습니다. 지금부터 옥천군과 옥천문화원이 공동 주최하고 옥천지용신앙송협회가 주관하는 제11회 정지용 전국신앙송대의 본선을 큰 행사와 함께 시작하도록 하겠습니다. 먼저 국민의례가 있겠습니다. 자리에서 모두 일어나셔서 전례의 국기를 향하여 주시기 바랍니다. 국회에 대하여 경례. 바로 자리에 앉아주시기 바랍니다. 시간 관계상 다음은 이 자리를 진행해 주시기 위해서 참석하여 주신 내빈 여러분들을 소개하는 시간을 갖도록 하겠습니다. 황규철 옥천 군수님 오셨습니다. 큰 박수. 다음은 박한범 옥천 군의 의장님 오셨습니다. 다음은 조규룡 옥천군의회 사회연구위원장 오셨습니다. 다음은 유정현 옥천문화원장님 오셨습니다. 다음은 오늘 대회를 주관하시는 옥천지용신앙송협회 정지숙 회장님께서 대회사를 해주시겠습니다. 안녕하세요. 옥천지용신앙송협회장 정규숙입니다. 제11회 정지용 전국신앙송대회에 참석하기 위해 향수의 고장 옥천에 방문해 주신 여러분을 진심으로 환영합니다. 오늘 대회를 위해 물신양면으로 도와주신 황규철 군수님, 박한범 군장님, 유정현 옥천문화원장님, 조규룡 군위원님, 그의 시를 사랑하는 여기 계신 모든 분들께 깊은 감사를 드립니다. 제11회 전국 정지용시 낭송대회는 97명의 예선 지원자 중 15분이 본선에 진출하여 오늘 시 낭송대회를 하게 됩니다. 저희 대회는 전국에서 위상이 점점 높아지고 있고 공정하게 진행되는 대회로 정평이 나 있는 대회입니다. 오늘 15분의 시 낭송가들이 그동안 갈고 닦은 기량을 마음껏 발휘하고 여기 계신 분들이 시 낭송을 즐겁게 감상하고 행복한 하루, 아름다운 추억을 만드는 소중한 시간이 되시길 바랍니다. 다시 한번 이 대회를 위해 애써주신 분들과 참석해주신 모든 분들께 진심으로 깊은 감사를 드립니다. 고맙습니다. 실록이 푸르미 가득한 5월 제11회 전국 신앙송대회를 개최하게 된 것을 매우 뜻깊게 생각하며 전국에서 오신 신앙송 여러분 5만 국민과 함께 진심으로 환영합니다. 그리고 지용대를 찾은 방문객들에게 행복한 신앙송의 세계를 보여주기 위해 오늘 낭송대회를 풍성하게 준비해 주신 정규숙 회장님과 또 유정현 문화원장을 비롯한 관계자 여러분들께 진심으로 감사 인사를 드리겠습니다. 또한 귀한 자리를 함께해 주고 계신 존경하는 박한범 옥천문의 의장, 조규룡 산업권위원장님,
좀 늦게 오셨는데 우리 우천교육지원청 김동료 센터장님, 그리고 오늘 심사를 맡아주신 우리 신은정 심사위원장님과 최춘호 심사위원님, 김하나 심사위원님께도 깊은 감사의 말씀을 드리겠습니다. 여러분, 시는 우리 삶의 풍요로움을 더해주는 꽃과 같다고 생각합니다. 시인은 자신의 섬세한 감정과 깊은 사색을 통해 아름다운 언어를 꽃피우며 우리에게 감동과 위안을 선사합니다. 그러한 시를 아름다운 음성으로 들려주는 시낭송은 시각뿐만 아니라 청각을 통해 깊이 있는 시 세계를 보여주는 또 다른 형태의 예술도 자리 잡혀가고 있습니다. 퍼포먼스와 무용, 영상 등 다양한 장르와 결합하여 멋진 무대 공연을 선보이고 있습니다. 우리 옥천군도 정기적 대단 시인 이후에 시낭송협회가 한 단계 더 발전하고 도약하고 있습니다. 우리 옥천군도 앞으로 시낭송이 더 활성화되도록 지원하겠다는 말씀을 드리고, 저는 사실 시낭송을 한 번도 해본 적이 없습니다. 정기석 대장님이 금년도에는 꼭 시낭송을 해야 된다고 해서 이번 가을에는 꼭 해야 될 것 같습니다. 근데 저는 시낭송을 할 줄 모르지만은 저만의 즐기는 방법을 알고 있습니다. 저도 군수 시인으로 올해가 3번째 시낭송 대회인데요. 제가 끝까지 함께하면서 저 나름대로 마음속으로 채점을 했습니다. 심사를 했고 제가 3번이나 4번 정도는 매년 맞춘 것 같습니다. 근데 저만 알고 있는 게 아니라 제가 교육장님한테도 2분 이번에 상을 탈 것 같습니다. 아니면은 우리 문화원장님한테도 몇 분을 말씀드리면 항상 3분 이상 제가 맞춥니다. 제가 낭송은 못해도 심사위원 쪽을 한번 노려봐야 어떤 걸 할까요? 제가 낭송을 할까요? 심사위원을 노려볼까요? 여러분 다시 한번 옥천에 오신 것을 진심으로 환영하며 좀 전에 우리 정비서 회장님 말씀대로 지용 시인의 고향 옥천에서 평생 잊지 못할 추억도 만들어가시고 남기고 가시기 바랍니다. 고맙습니다. 정우종 시인을 기리는 문화축제인 제37회 지용대가 오늘로써 3일간의 일정을 마무리하게 되었습니다. 그리고 그 축제의 마지막을 아름답게 장식할 제11회 정경 전국 희양송대회가 많은 분들의 가족 속에 성황이 개최됨을 뜻깊게 생각하고 오늘 행사를 진심으로 축하하게 됩니다. 아울러 어려운 여건 속에서도 문화나눔을 실천하시고 행사를 위해 애써주신 정기용 희망통역대 정기숙 회장을 비롯한 관계자 여러분들에게도 감사드립니다. 시는 우리말을 아름답게 표현한 문학의 꽃이라고 생각합니다. 그리고 그 꽃이 품고 있는 향기를 가슴으로 실행하려는 시인도 신앙소리라고 생각합니다. 지역을 대표하는 정경 시인의 시를 낭송하고 함께 즐기는 유형으로 그 어떤 문학 행사보다 정경 시인의 정서와 고향을 사랑하는 마음을 느낄 수 있는 자리라고 생각합니다. 시낭송을 통해 우리의 마음속에 시의 꽃을 피우고 시의 향기를 공감할 수 있는 아름다운 사회를 만들어 나겠으면 좋겠다는 생각을 가집니다. 끝으로 바쁜 시간을 내시어 오늘 대회에 참석해 주신 모든 분들께 감사드리며 시간에는 아름다운 선율을 만끽하는 행복한 시간을 보내시기 바랍니다. 여러분 감사합니다. 네, 안녕하세요. 옥천소년 교육자입니다. 먼저 이번 대회를 주관해 주신 옥천 지용신학교대 정기숙 회장님, 회원 여러분 노고에 감사를 드리겠습니다. 좋은 시는 마음을 울립니다. 마음을 보듬어주고 쓰다듬어주고 또 시는 글씨로 종이에 인쇄되어 머물러 있기를 원하지 않다고 합니다. 누군가는 불릴 때 더욱 큰 생명력을 갖습니다. 뿐만 아니라 좋은 시를 읊드리는 행복은 더할 나위 없는 감동일 것입니다. 전국에서 오신 시 낭송가 여러분들 잘 걸려 환영하고 여러분들의 목소리를 통해
정지혁 시인의 시를 읽게 되어 영광입니다. 오늘 본선에 오른 모든 분들이 좋은 추억과 결과를 얻어 가시기를 기원해 맞이하겠습니다. 여러분 감사합니다. 안녕하십니까. 신민경입니다. 제11회 정교육 전국 신앙송대회 심사 기준서를 말씀드리겠습니다. 우선 전국의 100여 개가 넘는 신앙송대회에 전국 정교육 신앙송대회는 아주 일상이 널리 알려진 신앙송대회라는 거 우리 교수님께서도 잘 알고 계시죠? 예. 이번에도 100여 명의 예선자들이 모였는데 15명을 뽑게 되었습니다. 15명 오늘 오셔서 낭송하실 텐데 이 15명 속에 속하셨다는 것만으로도 굉장히 아주 낭송가로서의 축하를 드려야 될 것 같습니다. 미리 축하드립니다. 우선 기준표를 말씀드리겠습니다. 문학적 격조와 수준이 있는지 시를 선택했는지, 참신하고 새로운 시를 선택했는지, 시 선택의 10%를 드리겠습니다. 그리고 시의 의미를 정확히 이해하고 낭송하는가 해서 시의 이해와 표현에 20%를 드리겠습니다. 그 다음에 적절한 속도, 정확한 발음, 그리고 호흡 등 여러 가지 낭송 기술에 60%를 드리겠습니다. 그리고 태도, 자신감, 매너 등에 대해서 10%를 드리겠습니다. 그리고 또 감점도 있습니다. 감점은 한 글자 누락 또는 틀리게 낭송했을 때 마이너스 2점을 드리겠습니다. 그 다음에 한 단어 누락 또는 틀리게 낭송했을 때는 마이너스 4점을 드리겠습니다. 그리고 한 행을 누락했을 때는 마이너스 6점입니다. 네, 참가번호 1번이십니다. 충북 증평에서 오신 이종규님께서 지정시로 정기용 시민님의 유리창을 낭송하시고 이어서 자유시로 김석훈 시민의 시 산을 알고 있다를 낭송해 주시겠습니다. 참고로 시 원본은 12쪽에 있습니다. 유리창 정지용 유리에 차고 슬픈 것이 어린거린다. 여럿이 붙어서서 입김을 흐리우니 길들은 양 온 날개가 갈아버린다. 지우고 보고 지우고 보아도 새까만 밤이 밀려나가고 밀려와 부딪히고 물먹은 별이 반짝 보석처럼 베낀다. 밤에 홀로 유리를 닦는 것은 애로운 황홀한 심사의 연이 고운 배혈관이 찢어진 채로 이는 산새처럼 날로 갔구나. 산은 알고 있다. 신석정 산은 어찌 보면 의무와 더불어 항상 저 아득한 하늘을 연마하는 것 같지만 오래오래 겪어온 피 묻은 역사의
생생한 기억을 잘 알고 있다. 산은 알고 있다. 하늘과 땅이 처음 열리고 그 기나긴 세월에 묻어간 모든 서럽고 빛나는 이야기를 너그러운 가슴에서 철철이 피워지는 꽃들의 가냘픈 이야기보다도 더 역력히 알고 있다. 산은 가슴 언저리에 그 어깨 언저리에 스며들던 더운 피와 그 피가 남기고 간 이야기와 그 이야기가 마련하는 역사와 그 역사가 이룩할 줄기찬 합창 소리도 알고 있다. 산은 역력히 알고 있는 것이다. 이슬젖은 하얀 종루가 뒹구는 저 등선과 불자국 위에는 그리도 숱한 풀과 나무와 산새와 산새들이 노랫소리와 그리고 그칠 줄 모르고 흘러가는 시냇물과 시냇물이 모여서 부르는 노랫소리와 절쭉꽃, 나리꽃과 나리꽃에 내려앉은 나비의 날개에 사운되는 바람과 바람결에 묻혀가는 꿈과 생시를 산은 잘 알고 있다. 그러기에 산은 우리들이 내일을 믿고 살아가듯 언제나 먼 하늘을 바라보고 가슴을 벌린 채 힘없는 역사의 기록을 외우면서 손을 들어 우리들을 부르고 있는지도 모른다. 산이여, 나도 알고 있다. 내가 역력히 알고 있는 것을 나도 역력히 알고 있는 것이다. 임종, 정지용. 나의 임종하는 밤은 귓돌이 하나도 울지 말라. 나종 죄를 들으신 신부는 거룩한 선파처럼 나의 영혼을 갈르시라. 성모 취결례 미사 때 쓰고 남은 황초불 단머리에 숙인 해바라기 꽃과 함께 다른 세상의 태양을 사모하며 돌아라. 영원한 나그네 길 노자로 오시는 성주 예수의 쓰신 원광, 나의 영혼에 칠색의 무지개를 심으시라. 나의 영혼이요 나종인 괴형, 사랑의 백금 도가니에 불이
되라. 달고 다르신 성모의 이름 부르기에 나의 입술을 타게 하라. 나의 강산이요 심은 높은 곳에 올라 이 땅을 굽어보니 큰 봉우리와 작은 맷뿌리의 어여쁨이요 아지랑이 속으로 시선이 녹아드는 곳까지 오똑오똑 솟았다가는 굽이쳐 달리는 그 산줄기 내 품에 안겨 뒹굴고 싶도록 아름답구나. 소나무 감송감송 목력의 등어리는 천 물고 어루만지던 어머니의 허리와 같고 삼각산은 적의 앞에 꼽아든 칼끝처럼 한 번만 찌르면 먹장구름 쏟아질 듯이 아직도 내 기상이 늠름하구나. 애워싼 것이 바다로 돼 물결이 속내지 않고 샘과 시내로 가늘게 수놓았건만 그 물이 맑고 그 바다 푸르러서 한 모금 마시면 한 100년이나 술을 할 듯 퐁퐁퐁 솟아서는 넘쳐 흐르는구나. 할아버지 주무시는 저 산기슭에 할미꽃이 졸고 뻐꾹새는 울어예네. 사랑하는 그대여, 당신도 돌아만 가면 저 언덕 위에 편안히 묻어드리고 그 팔치에 나도 누워 깊은 설움 잊으오리다. 바가지 쪽 걸머지고 집 떠난 형제, 거칠은 벌판에 강냉이 이삭을 줍는 자매여, 부디부디 백골이 남아 이 흙 속에 돌아와 묻히소서. 오, 바라다 볼수록 아름다운 나의 강산이여. 장수산 정지용. 벌목 정정 이랬거니 아람돌이 큰소리 베어진 듯도 하이. 고리 울어 맹아리 소리 쩌르렁 돌아온 듯도 하이. 다람쥐도 쫓지 않고 멧새도 울지 않아. 깊은 산 고요가 차라리 뼈를 저리우는데 눈과 밤이 조희보담 희보며 달도 보름을 기다려 흰 뜻은 한밤 이보를 걸음 일한다. 우절 중이 6판에 6번 지고 웃고 올라간 뒤 조찰히 늙은 사나이의 남긴 내음새를 줍는다. 시름은 바람도 일지 않는 고요에 심히 흔들리우노니 오 견디란다. 차고 올련히 슬픔도 꿈도 없이 장수산 속 겨울
한밤 내 현실 같은 화면, 화면 같은 현실. 박경리. 허구의 시면 같은 눈동자. 이제는 세상에 없네. 삭풍도 벌판도 언덕배기도 없네. 오지말 늙은 농부가 해그름의 그림자로 남았는가? 아, 옹달샘 목욕하는 새 한 마리 없네. 찾아볼 수 없네. 지상에 머리 받고 발바닥은 허공에서 돌고 도는 비보이의 묘기. 봉남새같이 차려입은 여가수는 석양을 꿈꾸듯 눈 감으며 노래하고, 가짜 배머리 치고 만지는 맞박이는 고달픈 인생살이 달래려 하는가. 용무늬, 꽃무늬, 나비무늬, 눈부신 의상, 천근만근 같은 귀걸이 목걸이의 모델. 힘과 애수와 개그와 풍요가 넘치고 넘쳐서 무대는 휘청거린다. 하기는 그래. 다 먹고 살기 위한 고개사들. 눈물이 난다. 현실 같은 화면, 화면 같은 현실, 종이장 같은 현실. 불 한 포기의 단식도 없네. 나비 한 마리 목 죽일 이슬방울도 없네. 불쌍한 가로수들 침묵하고, 공사품 공장의 건조한 바람, 컨테이너 산적된 항구에 일몰이 오고, 어디로 가는지, 어디에서 흩어지는지, 화면 같은 현실, 현실 같은 화면. 굶주림 같은 풍요로움이여, 쓰레기더미 같은 풍요로움이여, 죽음에 이르는 풍요로움이여, 눈물이 베어들 땅 한치가 없네. 악천 정지용. 악천 16월에 해가 저물어 날이 날마다 힘 푸내기 목이 잦았다. 여운 물소리, 찬물에 쥐어짜는 잔 사람의 마음. 쥐어짜라 파시어라. 시원치가 않다. 옆급을 우거진 보금자리, 뜸북이 흐렁엄 우르불고, 제비 한상 떴다. 피맞이 춤을 추어 수박 냄새 품어오는 저녁 물바람, 오랑지 껍질 씹는 젊은 나그네의 시름. 악천 12월에 해가 저물어 겨울의 춤. 곽재구. 첫눈이 오기 전에 추억의 창문을 손질해야겠다. 지난 계절 쌓인 허무와 슬픔을 먼지처럼 훌훌 털어내고 비거기는 잔틀 가장자리에 기다리에 새못을 쳐야겠다. 무의미하게 드리워진 낡은 커튼을 걷어내고 영화의 칼바람에도 쓰러지지 않는 작은 호롱불 하나
밝혀 주어야겠다. 그리고 춤을 익혀야겠다. 바람에 들판에 갈대들이 서거기듯 새들의 목소리가 숲속에 흩날리듯 낙엽 아래 작은 시냇물이 노래하듯 차갑고도 빛나는 겨울의 춤을 익혀야겠다. 바라보면 세상은 아름다운 곳, 뜨거운 사랑과 노동과 혁명과 감동이 함께 어울려 새 세상의 진보를 꿈꾸는 곳. 그러하면 겨울은 오히려 따뜻한 곳, 한칸 구들의 온기와 희망으로 식구들의 긴 겨울잠을 덮일 수 있는 것. 그러므로 쟁집처럼 달려드는 겨울의 추억은 소중한 것. 쓰리고 아프고 멍들고 허름한 겨울의 기다림은 아름다운 것. 첫눈이 내리기 전에 추억의 창문을 열어 젖혀야겠다. 죽은 새소리 뒹구는 들판에서 새봄을 기다리는 초록빛 춤을 추어야겠다. 유리창 정지요. 유리에 차고 슬픈 것이 어린거린다. 여럿이 붙어서서 입김을 비운 길들은 양 온 할개를 받아거린다. 지우고 보고 지우고 보아도 새까만 밤이 밀려나가고 밀려와 부딪히고 물먹은 벽이 반짝 보석처럼 베낀다. 밤에 홀로 유리를 닦는 것은 외로운 황홀한 심사위원, 고운 해결판이 찢어진 채로 이는 산새처럼 날러 가쁘구나. 조선 간장 모세에 관한 명상 37 김종철. 어머니는 새벽마다 조선 간장을 몰래 마셨다. 만삭된 배를 쓰다듬으며 하루를 기다렸다. 그러나 아랫배는 나날이 불러오고 김해김씨 가마솥에는 물이 설설 끓기 시작했다. 그날 누군가 바깥 동정을 살폈다. 강부에 쌓인 나비는 윗목에서 마냥 울기만 하였다. 아랫마을 박씨는 아직 오지 않았다. 고추 달린 벽에 쌀 몇 가마니 더 받게 되었다. 그러나 핏줄과 인연이 무엇인지 눈치챈 누나는 아기를 놓지 않았다. 굴보도 같이 굴고 살아도 같이 살자는 어린 딸이 눈물로 붙들어 메었다. 어머니는 젖을 빨렸다. 어머니 젖에서는 조선 간장 냄새가 났다. 어머니, 지금도 그 가난이 나를 붙들고 있는 것은
조선 간장 때문만이 아닙니다. 지금도 그 핏줄이 나를 놓지 않는 것은 눈물 때문만이 아닙니다. 그것은 어머니만 아십니다. 오늘 내가 당신 영정 앞에 남몰래 흘리는 눈물이 조선 간장보다 더 짜고 고독한 것을 백발의 그리움 하나 없는 어디서 불어오던 바람소리일까. 한실에 애둘러 돌아와 부르기던 고향의 예감 같던 바람소리. 한 시절 바람 나의 내부에서 일어났다. 아니 내 몸 전체가 온통 한포대의 바람이었다. 난 날마다 들끓는 바람이 되어 세상의 끝을 헤매다녔고 돌아오는 길은 고향 뒷산 밤나무 숲의 밤꽃 향기에 옥이 메었다. 그 시절 바람은 여기는 열 눈먼 장님이어서 분수처럼 산화하고 자복했다. 어디를 가도 꿈꾸던 나라 도시는 없었다. 인생을 나눈 사람 하나 없이 쓸쓸히 눈 감고 돌아선 뒷모습. 그 등에 붉은 저녁노을 시리의 그림자 길게 멀어져가고 젊고 부르던 바람은 그렇게 이별했다. 그 바람 언제부턴가 살속 뼛속으로 파고드는 한바람 되어 내 가슴 시리게 오고 밤새 눈 뜨고 먼 하늘 중천에 길도 없이 떠들고 한 주름 빗방울로 운명이 갔다. 남생 이제 바람 한 적 없는 아득한 영역. 어디로 갈까 길을 물어도 대답 없는 내 안의 산골짜기에서 가랑이 반짝 부서지는 소리로 귀를 씹는다. 섬으로 쌓인 세월의 부피 길을 넘어 숨이 차. 가야 할 길은 보이지 않아. 가슴에 길로 자란 백발의 그리움 하나. 출구 없는 빈집 혼자 지킨다. 임종, 정지용. 나의 임종하는 밤은 귓돌이 하나도 울지 말라. 나중 죄를 들으신 신도는 거룩한 산파처럼 나의 영혼을 가르치라. 성모 추결례 미사 때 쓰고 남은 황초불, 단머리에 숙인 해바라기 꽃과 함께 다른 세상의 태양을 사모하며 도르라. 영원한 나그네 길 도자로 오시는 성주 예수에 쓰신 원광, 나의 영혼에 7세기 무지개를 심으시라. 나의 평생이요 나중인 괴로움, 달토 다르신 성모의 이름 부르기에 나의 임금을 부르시라. 국수가 먹고 싶다.
이상국. 사는 일은 밥처럼 물리지 않는 것이라지만 때로는 허름한 식당에서 어머니 같은 여자가 끓여주는 국수가 먹고 싶다. 삶의 모서리에 마음을 다치고 길거리에 나서면 고향 장거리 길로 속 팔고 돌아오듯 뒷모습이 허전한 사람들과 국수가 먹고 싶다. 세상은 큰 잔치집 같아도 어느 곳에선가 늘 울고 싶은 사람들이 있어 마을의 문들은 닫히고 어둠이 허리 같은 저녁, 눈물 자국 때문에 속이 훤히 들여다 보이는 사람들과 따뜻한 국수가 먹고 싶다. 오늘의 노래 이상화. 나의 실력 우울을 해칠 그날이 왔다. 나의 목숨과 바닥을 해볼 그때가 왔다. 4,000년이란 오랜 동안에 오늘의 이 아픈 권태 말고도 다른 것이 있다면 그게 무엇이냐? 시기에서 난 분열과 개에서 얻은 치욕이나 열정을 죽였고 새로 살아날 힘조차 뜯어 먹으려 관성이란 해골의 때가 밤낮으로 도깨비 춤추는 것뿐이 아니냐. 문둥이의 송장. 뼈다귀보다도 더 무서운 이 해골을 태워버리자. 부끄러워라. 제 입으로도 거룩하다 자랑하는 나의 꿈. 안을 수 없는 이 괴로움을 피하게 잊으려 서슴치고 하품만 몇 해째 속에서 졸고 있다. 그러나 아직도 실사 역시 울며가는 자연의 변화가 내 눈에 보이고 죽지도 살지도 않는 너는 생명이 아니다 라는 내 맘에 비웃음까지 들린다. 서리 맞은 배양과 같은 이 목숨이나마 끊어지기 전에 입김을 불어자 핏물을 들여보자. 묵은 내 발을 돌아보지 말려고 기억을 무찔러버리고 또 하루 못 살면서 먼 앞날을 쫓아가려는 공상도 말아야겠다. 게으름이 빚어낸 졸음 속에서 나올 것이란 죄 많은 잠꼬대 뿐이. 오랜 병으로 혼맥을 잃은 나에게 무슨 놀라움이 되랴. 애달픈 멸망의 해골이 되려는 나에게 무슨 영약이 되랴. 오직 오늘의 하루부터 먼저 살아나야겠다. 그리하여 이 하루에서만 영혼을 잡아지고 이 하루에서 쇠기를 헤아리려 권태를 부수자, 관성을 죽이자. 나의 신령아, 우울을 해칠 그날이 왔다. 나의 목숨아, 바람을 해볼 그때가 왔다.
유리창, 정지용, 유리에 차고 슬픈 것이 안 보인다. 여럿이 붙어서서 입김을 흐리우니 길들은 양 온 날개를 받아버린다. 지우고 보고 지우고 보아도 새까만 밤이 밀려나가고 밀려와 부딪히고 물먹은 별이 반짝 보석처럼 베힌다. 밤에 홀로 유리를 닦는 것은 외로운 황홀한 심사위원이 공폐혈관이 찢어진 채로 우리는 산새처럼 날려갔구나. 곡창의 신화 심석정. 바다로 본 넓은 금만경 두루, 눈이 모자라 못 보겠다 노래하신 당신과 우리들의 이 기름진 땅을 아득한 옛날에 양반과 벼슬아치와 조병과 미와 아전떼들의 북새 속에서 그 뒤에 을사전에게 따라붙은 풍족회사와 간우산과 노구지산과 중추원 찬과 외놈이 통련들의 등살에 묻혀 격양가로 울려 퍼진 벙어리가 되어 할아버지와 아버지와 아들과 손주들이 대대로 이어 살아왔더란다. 서러운 옛 이야기 지줄되며 동진강 굽이굽이 흐르는 들을 그 무서운 악몽이 흐른지 수년가 되었다 하여 우리 할아버지들의 피 맺힌 옛 이야기를 잊지 말아라. 태평양을 건너왔을, 지리산을 넘어왔을, 모악산을 지나왔을, 다양한 햇볕이 흘러간다 하여 우리 할아버지들의 땀이 배어든 이 몽근 흙을 잊지 말아라. 그 언젠가는 이 기름진 땅에 우리 눈물겨운 소작인의 후예로 하여 드높은 격양가로 메마른 산하를 울리고 미국 뿌리와 풀뿌리로 연명하던 그 서럽고 안쓰러운 이야기는 동진강 푸른 물줄기에 실어 아득한 신화로 남겨두자. 장수산 정지용 불목 정정했더니 아람돌이 큰 소리 펴진 적도 하이 고기우로 맹아리 소리 쩌르렁 돌아온 적도 하이 다람쥐도 죽지 않고 멸새도 울지 않고 깊은 산 고요가 차라리 뼈를 저리우는데 눈과 밤이 조이보다 희곤이야.
팔도 호름을 기다려 힘드은 한밤 이고를 걸음이련다. 웃절 중이 6판에 6번 주고 웃고 올라간 뒤 조차에 늙은 사나이의 남긴 내음새를 줍는다. 시름은 바람도 일지 않는 고요에 쉼이 흔들리오는 오 견디란다. 차고 오려니 슬픔도 꿈도 없이 잠수산 속 겨울 한밤이네. 아무 강가에서 박정대 그대 떠난 강가에서 나 노을처럼 한창을 저물었습니다. 초저녁 별이 뜨기엔 아직 이른 시간이어서 나 아직 밤으로 몸 바꾸는 그 아득한 시간의 경계를 유목민처럼 오래 서성거렸습니다. 그리움의 국경, 그 허술한 말뚝을 넘어 반송도 없이 민가의 불빛들 또 함부로 일렁이며 도달하고 발밑으로는 어둠이 조금씩 밀려와 잠기고 있었습니다. 발밑에 어둠, 내 머리 위에 어둠, 내 눈골에 척척이 쌓여있는 어둠, 내 몸에 불을 밝혀 스스로 한 그룹 촛불나무로 타오르고 싶었습니다. 그대 떠난 강가에서 그렇게 한참을 타오르다 보면 내 안에 돌멩이 하나 뜨겁게 달구어져 끝내는 내가 바라보는 어둠 속에 한떨기 초저녁 별로 피어날 것도 같았습니다. 그러나 초저녁 별들이 뜨기엔 아직 이른 시간이어서 야왕나무 꽃잎들만 하얗게 돋아나던 이 지상의 저녁, 정암사, 정멸부금 같은 한 채의 추억을 간직한 채 나 오해로 아무르 강변을 서성거렸습니다. 별빛을 향해 걷다가 언덕 한떨기 초저녁 별로 피어나고 있었습니다. 유리창, 정지용. 유리에 차고 슬픈 것이 어린 겁니다. 여럿이 붙어서서 입김을 흐리니 길들으며 언 날개를 받아버린다. 지우고 보고 지우고 보아도 새까만 밤이 밀려나가고 밀려와 부딪히고 물먹은 별이 반짝 보석처럼 베낀다. 밤에 홀로 유리를 닦는 것은 외로운 황홀한 심사이여니 고운 폐혈관이 찢어진 채로 뉘는 산새처럼 날러갔구나.
그리움을 훔쳤다. 공광규. 빌딩 숲에서 일하는 한 회사원이 경찰서까지 끌려왔다. 점심 먹고 식당 골목을 빠져나올 때 시멘트 담벼락에 매달린 시래기를 한 움큼 빼어 냄새를 맡다가 식당 주인에게 들킨 것이다. 이봐, 왜 남의 재산에 손을 대? 반말로 호통치는 주인에게 회사원은 미안하다며 사과했지만 막무가내인 주인과 시비를 벌이고 언성을 높이고 기어코는 멱살잡이를 하다가 파출소까지 갔다. 사건을 화해시켜 돌려보내려는 경찰의 노력도 그를 신임하는 직장 동료들이 찾아가 빌어도 식당 주인은 한사코 절도죄를 주장했다. 한몫 보려는 주인은 그동안 시래기를 엄청 도둑 맞았다며 한 달치 월급만큼이나 되는 합의금을 요구했다. 시래기 한 줌 합의금이 한 달치 월급이라니. 그는 야박하고 썩어빠진 도심의 인심이 미웠다. 더러운 도시의 한가운데에서 밥을 구하는 자신에게 화가 났다. 그래, 그리움을 훔쳤다, 개새끼야. 평생 누구와 주먹다짐 한 번 안 해본 산골 출신인 그는 경찰이 보는 앞에서 도시의 인심에게 주먹을 날렸다. 경찰서에 넘겨져 조서를 받던 그는 추운 유치장 바닥에서 도심의 피곤을 쉬다가 선두암에 들어 흙벽에 매달린 시래기를 보았다. 늙은 어머니 손처럼 오그라들어 부시럭 거리는 악천, 정지용, 악천 심리벌의 행정으로 정으로 날이 날마다 인포에게 목이 잦았다. 여울 물소리 찬모래알 쥐어짜는 참 사람의 마음. 쥐어짜라 파시어라 시원치도 하노라. 옆구풀 우거진 고금자리 덤물이 호롱 우렁 울고 제비 한상 떴다. 비맞이 주멀 주어 수박명새 품어오는 저녁 올바람. 오랑주 껍질 씹는 젊은 나그네의 시로 악천 심리보에 해가 저물어 저물어 흑조 배한복 갑자기 폭설 쏟아지고 나는 홀로 겨울산에 오른 것을 후회하지만 한천에 그친 숨소리는 뼈와 혈관 속에 파고들어 육신을 몰아친다.
무엇 때문에 나는 척척암벽 기어 올라왔던가. 발은 나아갈 곳이라 광폭한 추위의 창살에 갇혀 버둥거린다. 살아있는 자에게 고립이란 얼마나 두려운 것인가. 저 아래 까마득한 슬경, 뒷걸음질하는 등선이조차 죽음의 입을 벌린 거대한 무덤으로 다가올 뿐. 사방에 기립하는 어둠을 보라. 사나운 짐승되어 닥치는 대로 이빨을 걷고 물어뜯지 않는가. 폭풍과 함께 뿌옇게 소용돌이 치며 이정표마저 꽝꽝 덮어버린다. 푸른 피 들끓는 내 30살도 강철같은 힘으로 지워버리는 눈보라, 눈보라여. 낭떠러지를 떠받친 암흑 속에서 흑쪽을 날아오른다. 육신은 이미 얼음 도가니 되었으니 살아있다면 정신이여 흑쪽을 우렁 끝에 부딪히는 공포에 차디찬 사슬을 풀고 미처 예상하지 못했던 고립의 경계를 넘어가라. 길 끝에는 언제나 혼돈과 두려움으로 결빙된 벼랑 임나니 얼음 휘철이 후려치는 나무까지 붙잡고 빙벽 하슬이 지나간다. 이럴 때 암벽 빈틈은 얼마나 눈물겨운 희망인가. 도전하는 일만이 삶의 새로운 가치를 보여준다는 것. 길게 운명선에 도달하면 한천의 광폭한 칼날에 찔려 쓰러지고 절뚝거리는 정시, 그 사이에 벌립한 산꼭대기 끌어안고 있다. 내가 끝끝내 가야 할 칠흑 속에 빛나는 하득한 저곳에 동안과 납자처럼 질거한 길들 모여 있으리라. 삭정이 끄꺼집힌 불꽃 너머로 허옇게 눈 뒤집어 선 채 허공 밀어올리는 흑조. 악천 정지용. 악천 심리벌에 해는 정으로 정으로. 날이 날마다 님 보내니 목이 잦았다. 여운 물소리. 찬모래알 쥐약자는 찬 사람의 마음. 쥐약자라 다시어라. 시원치도 않아라. 옆구풀 우거진 보금자리. 뜸부기 호롱은 우르르. 제비 한 쌍 떴다. 기맞이 춤을 추어. 수박 냄새 품어오는 저녁 물바람. 오랑주 껍질 씹는 젊은 나그네의 시름. 악천 심리벌을 해가 정으로 정으로. 열화를 향하여 이기철.
지원은 하룻밤에 9의 강을 건너 거친 모래 땅 열하에 도달했다지만 나는 9의 밤을 불면으로 지새워도 한 개의 강을 건너지 못했다. 마음 덮으면 없는 강이 마음 밝히면 열의 강으로 소리를 높인다. 수많은 머리카락 날리며 바람은 어디로 불어가는가. 메마른 계절일수록 마음은 불타올라 쓰라린 시대에는 쓰라린 정신만 남는다. 참말 뜨겁게 살아보리라. 마음 다지면 맨살의 모래는 끓어오르지만 다가서면 열하는 마음 밖 백리에 피안으로 누워있다. 아직도 멀었느냐. 아픈 발 내리고 내 몸 잠시 쉴 곳은 내 발디디어 참새 발자국만한 흔적 남길 수 없는 땅 위에 낙타의 발을 이끌고 오늘도 곱비를 죄는 세월이여. 어제 상수리나무 아래 쉬던 사람들, 오늘은 꿈이 어지러운 그들의 정막 위에 잠들었느냐. 어제 아프던 사람들, 오늘 3살 돋은 발을 이끌고 보원을 건넜느냐. 바라보면 눈물겨운 것들 너무 많아. 내 작은 가슴으로 그것들의 아픈 꿈 다 끌어안을 수 없지만 눈물의 값짐을 아는 자만이 사람의 귀함도 알 수 있다. 가자. 날 저물면 처마에 들고 날 밝으면 모래밭을 걸어 슬프고 작은 것 불러 모아 그들의 등 다독이며 가자. 고독도 손잡으면 친구이니 마음의 거친 물결 재우며 가자. 유리창 정지연. 유리에 차고 슬픈 것이 어린거린다. 영없이 붙어서서 입김을 흐리니 길들은 양 언 날개를 받아버린다. 지우고 보고 지우고 보아도 새카만 밤이 밀려나가고 밀려와 부딪히고 물먹은 별이 발짝 보석처럼 베낀다. 밤에 홀로 유리를 닦는 것은 외로운 황홀한 심사위원, 고운 폐혈관이 찢어진 채로 니는 산새처럼 날려 갔구나. 입관 마병석 하얀 모에 덮여 누워있는 어머니. 둥근 베개 하나가 무거운 잠을 받치고 있었다. 장례 지도사인 젊은 영수사는 보 밑으로 손을 넣어 익숙하게 몸을 닦았다. 감정은 삭제되고 절차만 기억하는 손길로 미처 살아보지 못한 생의 끝자락을 만지고 있었다.
얼마나 많은 죽음을 갈무리하여 먼 길을 떠나보냈을까. 저 숙련된 손길은 어느 날 떨어져 나간 단추를 주어 제자리에 달듯 벌어진 틈을 메우고 있는 것. 하얀 종이로 싸늘한 몸을 감싸는 동안 잠시 침묵이 내려앉았다. 살아온 족적이 다 찢길 것 같은 순백의 백지는 어머니의 마지막 속옷이었다. 자식들이 사준 속옷은 장롱에 쌓아두고 구멍난 내복만 입던 어머니. 며느리에게 퍼붓던 불같은 손깔도 다 시들어 몇 장의 종이에 차곡차곡 담기는 순간 눈물이 나오지 않으면 어쩌나 걱정했던 마음이 순식간에 다 젖었다. 어머니, 편히 가세요. 그동안 미워했던 것 다 잊으세요. 진심으로 시어머니를 부르며 딸인 듯 목이 메었다. 습신을 씹은 발, 앙상한 손을 감싼 악수를 꼭 쥐어보았다. 이 작은 손이 밥상을 밀치고 내 가슴을 후렸다는 게 도저히 믿어지지 않았다. 눈에 넣어도 아프지 않다던 막내 시누이는 꺽꺽 짐승처럼 울고 나는 입을 막고 흐느껴 울었다. 당신이 솔수장반한 치잡비 수비를 입고 허리띠를 나비리곰처럼 단정히 묶은 어머니. 어느새 떠날 재미를 다 마치었다. 지긋지긋한 암덩어리는 곱게 포장되어 입관을 기다리고 있었다. 성유, 정지용. 장미꽃처럼 곱게 피어가는 화로의 숲. 입춘때 밤은 마른 풀 사르는 냄새가 난다. 한겨울 지난 성유 열매를 쪼개어 홍보석 같은 날을 한 알 두 알 맛보는 투명한 옛 생각, 새로운 시름에 무지개여 금붕어처럼 어린 여릿여릿한 느낌이야. 이 열매는 지난해 10월 3일 우리들의 조그마한 이야기가 비롯될 때 익은 것이오. 작은 아씨야 가녀린 동무야. 남몰래 깃들인 내 가슴 속에 소름 돋는 옥토끼가 한 쌍. 옛모 속에 헤엄치는 흰 고기의 손가락, 손가락. 외롭게, 가볍게 스스로 떠는 은신, 은신. 아, 성녀를 아라리 비춰보며 신라 천년에
푸른 하늘을 꿈